కానీ లైటింగ్ అవ్వట్లేదు ఇక్కడ, అయినా అవ్వట్లేదు. సరే సరే. మాది సింహాద్రిపురం అండి, కిర్లంపూడి మండలం అండి, ఈస్ట్ గోదావరి. మా విలేజ్ ఆత్మ సంస్థ నుంచి ఉచితంగా పశువుల డాక్టర్లు వచ్చారండి. సుమారు 200 గేదెలకి, 100 ఆవులకి, 150 ఎద్దులకి, 200 మేకలకి 10,000 పైగా మందులు ఉచితంగా పంపిణీ చేశారండి. చూడు పరీక్షలు చేశారండి. గేదెలకి ఎటువంటి నీరసములు ఉన్నా చూసి పరీక్షలు చేయించి వాటికి మందులు ఉచితంగా సరఫరా చేశారండి. దీనివల్ల టీకాలు కూడా వేశారండి. అలాగే కిర్లంపూడి మండలం నుంచి వెటనరీ డాక్టర్లు కూడా వచ్చి పరీక్షలు చేయించారు. దీనివల్ల ఉపయోగం, దీనివల్ల మా గ్రామానికి చాలా